అనంత ప్రకృతిలో ప్రతిదీ నాకు ఆదర్శమే. పడగొట్టిన ప్రతిసారి రెట్టించిన పట్టుదలతో దారం దారం పోగేసి మరో గూడును నిర్మించుకునే సాలీడు నాకు ఆదర్శం. ఎన్నోసార్లు క్రిందపడినా పౌరుషంతో మళ్ళీ మళ్ళీ పైకి లేచే సముద్రపు కెరటం నాకు ఆదర్శం. మొలకెత్తడం కోసం భూమి పొరలను సైతం చీల్చుకుని వచ్చే చిన్నారి మొక్క నాకు ఆదర్శం. ఎదురుగా ఎన్ని అడ్డంకులున్నా సరే గురిపెట్టిన లక్ష్యం వైపే దూసుకు వెళ్లే బాణం నాకు ఆదర్శం. ప్రత్యర్థి ఎంతటి వాడైనా సరే పర్వాలేదంటూ సూర్యుని సైతం క్రమ్మేయాలనుకునే మేఘాలు నాకు ఆదర్శం. అసాధ్యమని తెలిసినా ఆకాశాన్ని అందుకోవాలంటూ ప్రయత్నించే గాలిపటం నాకు ఆదర్శం. తానున్న పరిసరాల్లో పరిమళాలు నింపే పువ్వులు నాకు ఆదర్శం. ఎండలో తానుంటూ మనకు మాత్రం చల్లని నీడను పంచే పచ్చని చెట్లు నాకు ఆదర్శం. విడిపోయిన రెండు వస్తువులనిప్పుడు కలపాలని తాపత్రయపడే సూది నాకు ఆదర్శం. లోకం చీకటి కాకూడదని రోజంతా మండుతూ ఉండే సూర్యుడు నాకు ఆదర్శం. తాను ఎంత చిన్నదాన్నైనా పర్వాలేదు కానీ తన వంతు భూదాహాన్ని తీర్చగలననే వానచినుకు నాకు ఆదర్శం. తన చుట్టూ చీకట్లున్నా సరే పండు వెన్నెలలు పంచే చంద్రుడు నాకు ఆదర్శం. ఒక్క ముద్ద అన్నం పెడితే చాలు ఆ జన్మాంతం విశ్వాసాన్ని ప్రదర్శించే కుక్క నాకు ఆదర్శం. జీవించేది కొంతకాలమైనా సరే ప్రతి క్షణం ఆనందంగా గడిపే సీతాకోక చిలుక నాకు ఆదర్శం. ప్రతి విషయంలోనూ మంచిని మాత్రమే గ్రహించాలంటూ పాలతో కలిసిన నీటిలో పాలను మాత్రమే గ్రహించి నీటిని వదిలేసే హంస నాకు ఆదర్శం. We'll be right back.